హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఫ్యూజోట్. ఈరోజు మా టాపిక్ వచ్చేసి హిక్అప్స్ అండ్ హుక్అప్స్, హిందీ టు తెలుగు డబ్బుడ్ వెబ్ సిరీస్ రివ్యూ ఇన్ తెలుగు. హిక్అప్స్ అండ్ హుక్అప్స్ ఇది ఒక 18+ వెబ్ సిరీస్ అనమాట. అయితే ఈ వెబ్ సిరీస్ లయన్ గేట్స్ ప్లే అనే కొత్త ఓటీటీ ఛానల్లో ప్రీమియర్ అయిందనమాట. ఈ వెబ్ సిరీస్ అయితే ఈ వెబ్ సిరీస్ అఫీషియల్ రీమేక్ ఆఫ్ కాజ్ హులు వెబ్ సిరీస్ అనమాట. అయితే ఈ వెబ్ సిరీస్ ఇప్పుడు తెలుగులో కూడా అవైలబుల్గా వచ్చింది కాబట్టి మన తెలుగు ప్రేక్షకులకు ఏ విధంగా నచ్చిందో ఇప్పుడు తెలుసుకుందాం. అయితే మన టాపిక్లోకి వెళ్ళే ముందు మీరు కనుక మా ఫ్యూజర్ ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే కనుక ప్లీజ్ మా ఫ్యూజర్ ఛానల్ సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ని యాక్టివేట్లో ఉంచుకోండి. ఇంకా అసలు లేట్ చేయకుండా మా టాపిక్లోకి వెళ్ళిపోదాం. అయితే ప్రతీక్, లారా దత్తా, షిన్నోవా తదితరులు ప్రధాన పాత్రలు నటించిన ఈ హిక్అప్స్ అండ్ హుక్అప్స్ వెబ్ సిరీస్ యొక్క బేసిక్ స్టోరీ ప్లాట్ వచ్చేసి లారా దత్తా యాజ్ వసుధారావు అండ్ ప్రతీక్ యాజ్ అఖిల్ రావు అండ్ షిన్నోవా యాజ్ కావన్య. అయితే వసుధారావు ఒక సెపరేటెడ్ సింగిల్ మదర్. అయితే తన డివోర్స్ తర్వాత తన బ్రదర్ అఖిల్ రావుతో కలిసి ఇంకా తన కూతురు అయిన కవన్యతో కలిసి ఒకే చోట నివసిస్తూ ఉంటారు. అయితే వీళ్ళు తమ డేటింగ్ ఇంకా రిలేషన్షిప్స్ని ఒకరితో ఒకరు పంచుకుంటూ ఉంటారు. అంటే డౌట్ ఏం లేదు, మీరు అనుకున్నదే, ఫిజికల్గా కూడా బ్రదర్ ఇంకా సిస్టర్ కలిసే ఉంటారనమాట. అయితే వాళ్ళు ఆ తర్వాత కొత్త రిలేషన్షిప్స్ ఏ విధంగా స్టార్ట్ చేయాలనుకున్నారు, దానికి రూట్స్ ఏ విధంగా వెతుక్కున్నారు అనేది పూర్తి కథ. అయితే ఇది ఒక 18+ వెబ్ సిరీస్ అని పక్కా ఖచ్చితంగా చెప్పుకోవచ్చు. ఇంకా దాంతోపాటుగా ఈ వెబ్ సిరీస్ యొక్క స్టోరీ ప్లాట్ కూడా అసలు ఇండియన్ నేటివిటీకి సరిపడే విధంగా అయితే లేదు. ఇంకా ఇంత పాష్ కల్చర్, ఇంత వియర్డ్ స్టోరీ లైన్ అయితే కనుక మన తెలుగు ప్రేక్షకులు డెఫినెట్లీ యాక్సెప్ట్ అయితే చేసుకోలేరు. మేబీ హిందీ ఆడియన్స్ కి అక్కడ పాష్ కల్చర్ ఎక్కువ కాబట్టి రిసీవ్ చేసుకునే అవకాశం అయితే ఉంటుంది. అయితే వెబ్ సిరీస్ పరంగా చూసుకుంటే కనుక ఈ కొన్ని ఫన్నీ మూమెంట్స్, ఇంకా ఎమోషనల్ మూమెంట్స్, ఇంకా డ్రామాతో త్రూ అవుట్ బాగా నడుస్తుంది. కానీ స్టోరీ ప్లాట్ పరంగా మాత్రం ఇది తెలుగు నేటివిటీకి సరిపడే విధంగా అయితే లేదు. ఎందుకంటే ఇలాంటి మూవీస్ని కానీ వెబ్ సిరీస్ని కానీ మనం చూస్తే కనుక ఇది ఖచ్చితంగా బి గ్రేడ్ వెబ్ సిరీస్, ఇంకా అడల్ట్ వెబ్ సిరీస్ అని మనం ఖచ్చితంగా ఫీల్ అవుతాం. ఇంకా చెప్పుకోవాలంటే కనుక ఇది హాలీవుడ్ కల్చర్ వెబ్ సిరీస్ అని చెప్పుకోవచ్చు. మన తెలుగు ప్రేక్షకులకి ఖచ్చితంగా నచ్చదు, ఇంకా ఫ్యామిలీ ఆడియన్స్ కూడా పెద్దగా నచ్చదు. అయితే ఫన్, రొమాన్స్, డ్రామా లాంటి ఆస్పెక్ట్స్ అన్ని కూడా బాగానే ఉన్నప్పటికీ కూడా తెలుగు ఆడియన్స్ ఈ వెబ్ సిరీస్ ని రిసీవ్ చేసుకోవడం కష్టమని చెప్పాలి. అయితే ఓవరాల్ గా ఈ వెబ్ సిరీస్ గురించి చెప్పాలంటే కనుక ఫారెన్ కల్చర్డ్ వెబ్ సిరీస్ చూసే వాళ్ళకి ఈ వెబ్ సిరీస్ బాగా నడుస్తుంది, కానీ మిగిలిన వాళ్ళు ఎవరికి కూడా అంతగా యాక్సెప్ట్ చేసుకునే విధంగా అయితే ఉండదు ఈ వెబ్ సిరీస్. అయితే ఈ వెబ్ సిరీస్ కంటెంట్ వైజ్ బాగోలేదని అయితే చెప్పలేం, కానీ కొన్ని సీన్స్ మటుకు చాలా వియర్డ్ గా అనిపిస్తాయి. అయితే ఈ వెబ్ సిరీస్ కి మా ఫ్యూజోట్ రేటింగ్ వచ్చేసి 3/5. ఇంకా ఫైనల్ వెయిట్ వచ్చి అండ్ అడల్ట్రిక్ లైట్ హార్టెడ్ ఫ్యామిలీ డ్రామా. అయితే 18+ ఇంకా స్టోరీ ప్లాట్స్ని దృష్టిలో పెట్టుకోకుండా కంటెంట్ని ఎంజాయ్ చేయాలనుకుంటే కనుక బాగానే ఉంటుంది ఈ వెబ్ సిరీస్ అయితే. ఈ వెబ్ సిరీస్ నిడివి కూడా అప్రాక్సిమేట్లీ 4 hours వరకు ఉంటుంది కాబట్టి చూడాలేదో మీ ఇష్టం. ఇంకా ఓకే ఫ్రెండ్స్, ఈ పాటికి మీకు అర్థమైపోతుంది వెబ్ సిరీస్ ఏ విధంగా అయితే ఉందో. అయితే చూడాలనుకున్న తప్పకుండా వస్తుంది. లయన్ గేట్స్ ప్లే అనే ఓటీటీ ఛానల్లో ఇది స్ట్రీమ్ అవుతుంది. తెలుగు లాంగ్వేజ్ కూడా అవైలబుల్గా ఉంది. ఓకే, దట్స్ ఇట్ ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఇంకా అలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియో కోసం మా ఫ్యూజర్ ఛానల్ సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ని యాక్టివేట్లో ఉంచుకోండి. ఇంకా మా ఫిల్మ్ వ్లాగ్స్ అండ్ మూవీ రివ్యూస్ అండ్ మూవీ అప్డేట్స్ ప్లేలిస్ట్ని ఓపెన్ చేసి చూడండి. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.